মাছ দি মাংস দি খাইয়া, বিবিরে লইয়া ফুর্তি করিয়া, টাইলস আলা ঘর, টাইলস আলা লেট্রিন, হুততে সময় হেক্কাতে হুতের। কিওর আল্লাহুম্মা বিসমিকা আমুতু কইতো। ট্যাবলেট 400-500টা খাইয়া, লিটা মাছ, আই মাছ, এক পাঁচ জাত কোয়ালিটি, বাড়ির কান্দাত গরিব মানুষ চউখে দেখরা না। চাইরটা পাঁচটা ফ্রিজো হারাইয়া, বিয়ানে গিয়া বাজারো কর, মোর ভালা লাগে না, পাঁচ জাত মাছ, ইতা মাছ মাংস বুড়া লাগি গেছে, বুড়া লাগছে না, তোর টাটা পড়ি গেছে আসলে। টাটা পড়ি গেছে। কারণ গরিব মানুষ, ইতা চউখে দেখরা না, বড় বড় রিটা আনিয়া সারা রাস্তা গোসা সহ খাওয়াইয়া আটকাই দিতে ফিটো হেটো। আল্লাহ পাইতে না, আল্লাহ পাইতে না। গরিব দুঃখীর খবর লও, আর খানি উনি কমাও। এসকে দুরুল্লাহ, জৈন্তাপুরি বাঙালি মুসলমান মরলাও গরু খাইয়া। ছি, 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 খালি গরু, যত করিবা খালি গরু, খালি গরু। নবীজি একদিন গরু খাইছিলা নি? হাদিসর কিতাব উঠাও, উঠাও তারিখর কিতাব। এক টুকরা খাইছইন নি গরুর মাংস নবীজি? لا يؤمر ولا ينهى، حدیث میں الفاظ آیا ہے, নিষিদ্ধ করছইন না, দেখা গেল খাইলে বাধা নাই। উট দুম্বা খাইছইন, আল্লাহর রসুলে কুনু জয়ীফ রেওয়ায়তও নাই যে গরুর মাংসরে পছন্দ করছইন বলিয়া, নিষিদ্ধ করছইন না। কি গরু খারা মুসলমান, গরু যত বেশি খাইবায় অত আমল বাদ অইবো। ওই যে কথা কইলা, কইবা কিলা? ই মাইগো মাই, গরুয়ে মানষরে সেন্টিমেন্ট নেয়, হ্যাঁ, রাগ বেশ অইবো, শক্তি অইবো। গরু যত বেশি খাইবায় রাগ অইবো, কথা মাতবার আগে কইবা, "বাস, পর উলাই ফেলাই দিই।" কিতা মাতিল? আন ডেগা, হুতা ফালা, ইতা গরুয়ে করে, গরুয়ে। ছাগল দুম্বা খাই অতটা অইতো না, অত সেন্টিমেন্টও যাইতায় না। ইতিহাসে সময় নাই, কিতাব তারিখও যদি পাও, ভারতর হুজুরে কইও বলে আল্লাহর রসুল, পয়গম্বরে ইসলাম, জনাবে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এক টুকরা মাংস গরুর কুনুদিন খাইছইন বলিয়া। এটা যদিও বাহ্যিক উপস্থিত দেখা যায় ফায়দা, রক্ত গরম অয়, মজা লাগে, বা চেবরিয়ালা কানাইঘাট থাকি আসলাম, ইটাত আলটিমেটলি ক্ষতি বেশি। নবীজি খাইছইন না, নিষেধ করছইন না, খাও, আমি না করিয়ার না। আমার পারলে গরু ওগু কমাও, শরীর ঠান্ডা থাকবো, আল্লাহ আল্লাহ করবায়, মজা লাগবো। মাছ খাইও, মাছ জন্নতো পাইবায়, দুম্বা পাইবায়, উট পাইবায়। যাই হোক, তা হোক, আমার মাছ অন্য বেজার কি, আমার ভাই অকল, বুজুর্গ অকল, আপনারা বেজার অইরা নি? ও ফাকির মাংস, ফাকি এগু বালা করি, বিরান করি, অতটা ভাত লইয়া দেখিও, পেট ভরি খাওয়া যায়। আর এমনে আবলা জাবলা, লাবলা সাবলা সারা জমাইয়া, হুদ্দা খালি হরাইত রাইতা না, ইতা না। ভাই, ওয়াজ কিতা করতাম আর কিতা হুনতা আর কিতা নিতা।